详细再谈呐。 哎呀，夜半三更，怕是不妥吧？ 不妥？哼，哪有这许多不妥？天高皇帝远，进了这龙门客栈，便是老娘说了算。大胆儿，哎，送羔羊上楼来哟。心急什么？哼，敢占老娘的便宜，让你有命来得，无命出去。千户将军，奴家刚才下，可是想奴家了呢？大漠无情一片天。何必长留恋，长留恋。江山难舍，谁当全国生死？孤身是做小妾。妾怎知悲剧满，莫等言，一朝暮夕来年，因果后怎将千人面？黄沙过，下人间。香香。 奴家见过千户将军。大胆儿，哎，给将军上酒上点心。 好嘞，不晚就来。香香。 将军。 哎，香香，你可想死我了？点心就不用了。 哎，不要客气呀，大胆儿。哎，把新鲜的羔羊给将军端上来。 好嘞，香香。 将军，奴家这肉可新鲜着呢。 我望你的眼呐，我望你的眼呐，叫你看不见。我剥你的皮呐，迟了呀，真是不巧啊。 唉，既然香消身上来了事，那我也有要事在身上。 这是什么？ 男人也会来事啊？ 嗨，你还小，懂什么？男人每个月总有那么几天。 哎，周淮安，谁啊？ 朝廷要犯。 哦，犯了什么罪？哎呀， 嗨，此人乃兵部尚书杨宇轩残党，本为10万禁军教头，也是个有头有脸的大人物。不料，朝中传出消息，说那杨宇轩意图谋反。案子交与东厂查办，想也只是个满门抄斩。这周淮安本为杨宇轩旧部，竟硬闯法场，从东厂手中劫走了杨家遗孤。哎呀，下落不明。 哟，还真是个有情有义的。呸，好汉呢。 嗨，有情有义，大概我不明白，有罪千万，也是必须招官。 哎，你不在这里，叫人怎么做生意呀？奴家这般小店，总共，哎呀，就这么几个人头，你拿着这么荡一圈，不就明白了？ 对，对，人头，人头都拿出来。你起来。不像，不像，坐下。你起来。介好看个，有男朋友伐？有啊，坐下。嘿嘿，可我也不能天天都来荡一圈嘛。 怎么？将军天天都能见到奴家，不好吗？ 臣客同意。 好。这破门又该修啦。 八方风雨，比不上我们龙门山的风雨。哟，难得难得，都是道上的哈，小女子啊，名唤金镶玉啊，二位公子尊姓大名啊？哎呀，哎呀，将军，我看这二位公子长得可比你这画像里的美多了呢。 美？ 依奴家之见啊，这二位都不是男人。 不是男人。 这世上，但凡不正眼看奴家的，就一定都不是男人。 有理。呀！大胆，你竟敢！ 谁丈夫？等等，衣服脱了，我来喂喂他。呀！ 何人？ 大胆！姑娘莫慌，谬误也。方才追击之人，不想竟误闯姑娘闺房。兵法云，备前则后寡，备后则前寡，备左则右寡，备右则左寡。呵呵，无所不备，则无所不寡，寡哉 寡。哎呀，你才寡！老娘房中哪有什么贼人呐？ 姑娘教训的是生人也。 啊？ 在下告辞。 慢着。喂，来，奴家这里问你话，跑去哪里不见察？看遍全身与上下，烧开火苗不点蜡，得了便宜还卖乖，今夜偏要讨说法。你说，你讲，你是谁？ 我 从哪里来？ 我 到哪里去？存的什么居心？有着什么动机？打的什么算盘？你唱的什么大戏？你真是岂有此理！啊！ 我 大胆儿， 哎， 上茶。 哦，半夜喝酒，清早喝茶，这帮人都是眼头，一个眼头，两个眼头，三个眼头。 呀！ 怎么？ 腰酸背痛，神倦魂飞。 想想昨夜没有睡好。 昨夜可有见着什么可疑之人？ 昨夜头殿时，有一位出关访亲的曾公子。 曾公子。 昨夜啊，奴家房里面跑进了一只大老鼠。哎呀，这么大！ 这么大？ 是非会是昨夜潜入房中的贼人？ 正是。啊，不过…… 不过什么？抓住了吗？ 放跑了。 放跑了？ 哎呀，怪有趣的呢，等着下次再来啊。 下次我带1000官兵把那大老鼠抓起来。 哎呀，多大的老鼠啊，值得将军这么大的阵仗。 不要好。 哎呀，你欠奴家的人情，今晚到房里来还呀。奸人范蠡，比老娘脱衣服还快。哎呀，夜半三更，怎么你开窍啦？ 深夜叨扰，我有要事相求。 奴家也有话要问你。 姑娘，请讲。 莫非是这所求之事与我无关。只求姑娘菩萨心肠，送邱公子出关。 什么邱公子？明明是随你们接了法场而来的墨砚姑娘。哼，你们带着杨宇轩的余孽，想从我这里逃走罢了。 姑娘既知我等身份，实不相瞒，那遗孤是杨大人唯一骨血，我们唯一可以做的，就是送小公子出关，将来…… 呸！将来？将来再让那遗孤复仇？你想做程婴救孤，也不问问这小儿，要不要做这赵氏孤儿啊？送你们出关倒也不难，只要你答应我一个条件。 讲。 哎呀。奴家要你一夜风流。 此事不可，离 哎，当真，少见奴家念紧，不怕告诉你，这暗道就在奴家我这闺房之中。 殿中果有暗道？ 有啊。 通往哪里？ 直通宫外。奴家的深道。奴家只要你一夜良宵，天亮之后，我便送墨砚出关。周淮安，你看着我。我问你，你看奴家美吗？ 美，美不胜收。江湖儿女不过逢场作戏，你扮的什么正人君子？ 逢场作戏？ 逢场作戏。 好，你我即刻拜堂成亲。 拜堂？ 是啊，礼记有言，男女非有隐瞒，不相知明，非随便，不交不亲。你我今日拜堂成亲，洞房花烛良宵一夜，一别江湖。 好，奴家怕你不成，这就当作聘礼了。 不可。 怎么，又不拜了？ 拜，现在就拜。新娘子美不美？哎呀，心急什么？ 曹贼将至，他若来了，只怕杀机大开。 曹贼既来，你们都跑了，岂不是要害死奴家？哼，原来是想过河拆桥，进了洞房，可就由不得你了。这江湖，谁不是身不由己？ 姑娘大恩，淮安来世再还。 老娘要你今夜就还，饮过这杯酒叫一声娘子，我便送莫言出关。 当真？ 当真。你就不怕这酒中有毒？ 你可算受了家丁的好处。 啊哈哈，这有什么稀奇？奴家本就是个生意人。 酒中有毒，那又如何？一试而已。 你既知要死，还娶我做甚？你杀身成仁，却当真要我做个寡妇？ 我从小侠义一生，你风流成性，百无一是。哈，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 哈。我与你成亲，送你个名分，也算是还你人情了，娘子。 周淮安，你可真是慷慨呀！你以为奴家和谁都成亲吗？你那些忠义名分，奴家可曾稀罕？负心人，我问你。可笑你满口都是忠义心，不管言语伤人心。可恼你满腔都是报国心，不顾红颜碎了心。知恩图报疑是心，舍命相救也真心，孤单雨，花言巧语骗我心。这位，我问你，敢不敢奉上一份你的心？待我是否有动心？敢不敢奉上一份你的心？几句话儿出真心，我是负心之人，伤了心，宁换来你个有心之人不负心。淮安，周淮安，他可是天下第一。淮安，东厂本就是要引蛇出洞，你是死了正中下怀。淮安，就算奴家救你， 姑娘。淮安，我打开暗道，你跟我走吧。哎呀，就当是逢场作戏。 我走不了了，里间有严，国舅死在计，大夫失踪，是死是， 淮安， 可奈何，可奈何。 姐姐，姐姐，千户将军不肯前来，他说有情有义，大概我不明白，有罪吃饭也是必遭官。好个缩头乌龟！淮安，淮安，莫言姑娘，跟我来，我送你们出关。 莫言，你带着小公子先行离开。 那你呢？ 要他上含冤屈死，此仇不报非君子。我倒要去问一问，这天下第一。 我留下来助你，小兄弟，小公子拜托你。 莫言，你不要胡闹。我不去。 哎呀，来不及了，跟上我，走。 莫言，你先走。 莫言姑娘， 你先走。你们先走。义父，孩儿恭迎曹公千岁。天地纵横，遥远西山。一定龙门。老夫日夜兼程，特来送送舟桥。 义父，那周淮安已喝下蒙汗药酒，不劳义父亲自动手。 平儿，你受伤了？ 不妨事。 我儿玉面修罗，如今却也是好女生相，一飞冲天了。 儿死罪，但命义父发落。 罪不在你，去了。舟桥台，别来无恙。 曹都督，有失远迎。 呀，舟桥台，竟是一片你 操！ 憔悴。 操！ 周淮安！曹公千岁亲自前来，还不快束手就擒？义父。 平儿，这房内别有安堂，还不快将那杨宇轩的余孽追了回来将功折罪。 是。 哟，舟桥台这柄宝刀，可是当年御赐杨公之物啊？ 杨公赠我，待他午睡起，斩曹刚。 可惜了一身功勋好英雄，何必要执迷不悟毁前程？ 光明磊落杨大人，一生戎马尽忠贞，御赐宝刀两面刃，刀将虎功斩残存。 一柄宝刀两面刃，谋寸之计，存天意保社稷，以正乾请。 请。好刀，果然是好刀。宝刀配英雄，只可惜用错了地方。 尔等小人，颠倒黑白，口称天下，分明是欺君 恼手！杨宇轩叛国，乃是圣上钦定，尔等忠民，到底是忠于圣上，还是忠于杨公？爷，何罪之有？ 罪！就罪在这建功立业，功高震主。 好个功高震主！随你，原来休王前朝到底去了。 你还是休王，功过更是方相。自古交通，这个腿必要进两个场。圣上有旨，杨宇轩意图谋反，罪不可赦，其余孽残党，就地正法。这交代，还不快接旨谢恩呐！ 国舅，是谁？大夫是是。今生死不渝，是洁白发红。口内内大夫是忠，是是是。 普天之下皆王土，土是狗吞熊山石，君要成事成的事，无非来早不来迟。金银衣被黄千秋，功过千古无生子。愿你我来时莫盼明年高，再相见青梅煮酒话言诗。这叫得黄泉路上，待本督问杨公安 好。谁怕？ 谁敢动我的男人？混账王八蛋，把老娘砸得砸成这样！今朝这桌子椅子可都得叫老娘赔偿！ 这叫得冤枉不浅。天哪！ 老娘们，你可要叫我当心点。 家小子，多管闲事。 老阴狗，拿命来！ 淮安，淮安。你就是老板娘。 哼，我是你老娘。 今生找死！义父！喂，喂，你不要死啊！你不要死啊！ 你们怎么都喜欢为了不相干的事丧命呢？ 纵死生情，纵死无义。 喂，家小子，无言。老阴狗，打不过你，老娘，老娘杀！